আজকের ভিডিওটা আপনারা সম্পূর্ণ দেখিয়া যাইবা। একটা নিখোঁজ সংবাদ নিয়া আইছি। ডিমাপুর একটা ছেলে গাড়ির সিটর দোকানো কাজ করে 3-4 বছর থাকি। আর হে দোকান থাকিয়া বাড়িত যাবাত লাগছে, মানে ঘরো যাবাত লাগছে খাওয়াত। আর ঘরো গেছে না, আর দোকানো আবাস করিয়া আইছে না, ছেলেটা আরি গেছে। আজকে এপ্রিলর 22 তারিখ আরিছে, আজকে 30 তারিখ, অন্তত এক সপ্তাহ অইয়া আসছে, ছেলেটার কোনো খোঁজ খবর পাওয়া গেছে না। ছেলেটা আমরার বদরপুর ভাঙ্গা মহাকল কইয়া একটা জাগা, ও জাগার ছেলেটা। ছেলেটার বাপর নাম তাহির আলী, আর ছেলেটার নাম জাহির আহমেদ। ডিমাপুর হিফজুর ভাইর দোকান থেকে ছেলেটা হারিছে। তো হিফজুর ভাই এবং হিফজুর ভাইর ভাই যারা আছইন, খুব পেরেশানির মাধ্যমে তাইন তাইন আমরারে এই ছেলেটার ফটো দিছইন। আপনারা যদি কেউ দেখিয়া থাকইন বা ভিডিওটা বেশি বেশি করে শেয়ার করবা, আপনারা যে কোনো কিছু আমরা ভিডিওর মাধ্যমে আপলোড করি, সবসময় সহযোগিতা কররা। আর আপনারার সহযোগিতার কারণে আমরা অতখানো পৌঁছাইতে পারছি, যার কারণে মানষে যে কোনো কিছু অইলেও আমরার গেছে আইন, চায় বিপদ হোক, সাহায্য হোক, আর কোনো নিখোঁজ হোক। তো আমরা আপনারার সহযোগিতার কারণে অনেক নিখোঁজ মানুষরে বার করিয়া দিতে সক্ষম অইছি। আর এই ভিডিওটা বেশ বেশ করে শেয়ার করবা, যাতে এই ছেলেটারে আপনারার সহযোগিতায় বার করতে সক্ষম অইতে পারি। আর যে ছেলেটা আরিছে, এই ছেলেটার ফটো স্ক্রিনের মাধ্যমে দেওয়া আছে। আপনারার যদি চকুত লাগে, তে কন্ট্যাক্ট নাম্বার আছে নিচে, লগে লগে আপনারা যোগাযোগ করবা। আর ভিডিওটা তো নিশ্চয়ই দেখবা, দেখার পরে তো যাইবা গিয়া, তো ইয়া নম্বর তো আর সেভ করতা নায়। যদি চকুত লাগি যায়, তে আপনারা ফটাফট ভিডিওটা বার করিয়া কন্ট্যাক্ট নম্বরও যোগাযোগ করবা। আর যদি আমরার অফিসর কেউরর নাম্বার থাকে, তে আমরার লগে যোগাযোগ করবা। ধন্যবাদ।